น้ำแตกตุ้มพุ่งขึ้น ตัวนั้นก็กลายเป็นกลุ่มควันแบบลักษณะคนใหญ่ 5-6 เมตร บักใหญ่ ย่างจวก พาน้ำขึ้นมาเด้ พาน้ำขึ้นมาหาเฮา พาน้ำขึ้นมา เฮาก็เบิ่งซื่อๆ เด้ แต่ว่าเฮาบ่ออกจากความรู้สึกตัว ในหยัง ความรู้สึกตัวเฮาก็อยู่เหมือนเดิม ความคิดเฮาสิบ่ออกไปได้ ถ้าออกไปย้านเลยแหล้ว ลองเบิ่งเนี่ย ตุ้ม มันก็บ่เฮ็ดหยังได้ดอก ก็เฮ็ดวื้อๆ ว้าๆ ให้เบิ่งซื่อๆ บ่เฮ็ดหยัง แล้วบักดำใหญ่เลยเด้ บ่ธรรมดาเด้ สึกมาจังซั่น เขาก็บ่ท่องคาถาใด บ่มี คือบ่คิดเลยแหม ตอนนั้นก็เบิ่งซื่อๆ ฟึบ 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 มาใกล้ๆ เฮานี่ แล้วก็กลายเป็นคือควันสลายออก บ่ได้มีหยังเลย เพราะว่าเฮาบ่ไปต่อท่อลำเลียงมา